वास्तंगा माव तकलीफ बहान मत तोलेतल नाक तावा नेड नाटेस के केवलम केवलम రెండు మూడు రోజుకి మాత్రము పత్రనా రోక్ మత మిగతా సమితికి జాడి రోక్ మత ఆ జమానత్ నాకు టావమంతకి నాటిన స్థితిగతులు బతలు మా నాటే కరెంట్ బస్ के वाता మా నాటే బదైతే మత్తది మట్టి రోడ్ బస్ के वाता బాతల్ తక్లీఫ్ నే మరి నేను బయట వాతటే వాళ్ళు మీ సమితికి టావా కేడతే సొనవల్ సరితిరితే అన్పసడ సరి ఇగిటలు ఉట్నూరు సొనవల్ అవసరం మత మరి ఆతల్ సర్దగా మరి ఇది నాటే रोड केनते बताई माक समस्या बताइसले अनेक संदर्भालना इतकीवल आता అయినా రోడ్ కాచలే నా బడత కాచలే నేడు ఇది నాట్ మావ నాటు దాత నాకు వందలాది నాకు రోడ్ సెలవు నాకు మంత నేను రోడ్ సెలవు होते మావ బాధ బతలో నేను రోడ్ సెలవు బాధ టావ మనంత నేను బదిమని 108 వాయినితే వాయో నాడి అర్జెంట్ బేకన్ బండి దాగితే బండి సోనో తాక్సే దానితే జల్దీ ఎవ్వటు ఈతల పరిస్థితులుగా మడ తాకుతురు అందడు కాబట్టి మరి తొల్లేన నిగిటాలతో బదైతే చుట్టూ కాములు లాసిగిరి ఉట్నూరు వేడి తాకు సోనలు ఆతాయో మరి నేటికి వేరిగిరే నన్ను పుడతనాటే రోడ్ ఆచలితకే బదై సమస్య మంతాంగి రాష్ట్రం నా బడ్జెట్ మధ్యలకి బతలాతైతే ఇతా గ్రామాలకు లాసి నేను బదే సమస్య హెలకి నేను కీవింజకు బద్దు రకంగా బతికి వెళ్ళి నాకు నేను రోడ్ సేవలో నాకు మంతా కాబట్టి తొలే రోడ్ మత్ సాయంని గిట్టలాగా తాకి సొనలాత కాబట్టి నేను వరూర్ శాసనసభ సభ్యుడిగా మరి గౌరవ ముఖ్యమంత్రి వర్యులు రేవంత్ రెడ్డి సాబ్న ఆశీర్వాద్నే మరి కాంగ్రెస్ పార్టీ టికెట్ చేసి నాకు మీ ముని తత్త మీ సమితి ఆశీర్వాద్నే నేను మైవలాత మైసికును తప్పకుండా నా నాటి సొత్తి దాకా నేను నాటే నారెలు వచ్చిన దాకా ఆలోచనతో నేను నేటికి రాస్తాను మరి నేను నారెలు వచ్చి నారేరి వాతను మరి నన్ను కార్ది వాచలం బిగివేరీతి నన్ను తాక్సి సొంచుకుని బస్సు సాడితే ಹೊಡಿದನೋ ಆಗ ವೇರಿಟಿ ಅಗಟಾಲ್ತೀರಿ ಈಗ ವೇರಿಗೆ ನನ್ನ తాక్సే వాతం భారతకే తొలేత హేతుకీసి మళ్ళీ నేను ఇగవేరి వాతనైతే మీరు సందిగి ఆలోచనకి ఈత నాకు నా రోడ్స్ లేవు నాకు దున్యమెటామంతా నేను ఈత నాకు లాసి డెవలప్మెంట్ కి లాసి మా దాతను గరీబ్ మాన్యులు ఈత శాసనసభ చట్టసభలనగా వాడికి వాళ్ళు జాగ్రత్త తప్పకుండా మా ఊరికి న్యాయం జరగంతున్న ఆలోచనతే నన్ను అనేక సందర్భాలు నన్ను పడుతాను నేను వెడిలిన సామెత వాడికి వాళ్ళు మా ఊరు మతే బద్మూలత మత దగ్గర ఏవంతిన వాళ్ళు వెడిలిన సామెత నేను వాడికి వాళ్ళు జాగ్రత్త మా ఊరు సెలవుంది మరి ఈ ప్రాంతమును డెవలప్మెంట్ కీమకి మరి భద్రకంగా కీమకి బోనట అవసలే మరి నన్ను కేవలం మీ ఊరు మాయన నాయన ఇంకే నేను సమాజం నారు మాయనాందో నేను ఎస్ఐ బీసీ ఓసీ మైనార్టీ నేను సముద్ర మాయనలాందో కాబట్టి నాగా బాతోర్ గరీబ్ మాయనలగిరే నేను నాగా వాయవచ్చు తప్పకుండా ఊర సమస్య పరిష్కారం లాసి మిరడిగిరి బోర్గిరి పరిసనాయ అవసరం సలే బట్ టైం నా అవసరం మతకే ఆ టైం నా మీరు నాకు ఫోర్కింటు నేను భారతకే ఉట్నూరు తల్ల మత్తడి గుర్తలు మొదలుకొందుకే నేను గన్పూర్ గ్రామ పంచాయతీ ఉట్నూరు మండలాయి నేను రాసిన సార్మిడ ఇంపార్టెంట్ పడ్డలకాయి బచ్చులు అయితే నాకు కష్టపడుతున్నారు మీరు సముద్రం మందిటో ఊరు సముద్రికి వాతిడు కాబట్టి తప్పకుండా 24 గంటల నన్ను అందుబాటు మందాల్సి రెడీ మనతో కాబట్టి బోర్గిరి బాతలు తక్లీఫ్ మందార్ బాతలు ఎమర్జెన్సీకి మందార్ తప్పకుండా నన్ను స్పందించేద్దాం నేను పాపము నేను ఆత్రం అమృతరావు పాటు నిజంగా బాధ అనిపించేంత అంటే ఓ హాస్పిటల్ తమ్మతే సొంచుకు నుండి 5,000 సీసీ డాక్టర్తో వడిసి సపైత్ కీతోన్ పతి నేను సొడితాను కాబట్టి ఈత ఎమర్జెన్సీ టైం నాకు బోరే కనీసం స్పందించాలి రెడిసలు బోనే కొత్తంగిరి అవసరం మందల హాస్పిటల్తో హోత్పజా ఊరిగిరి వేహడికి నన్ను మొట్టమొదటిసారిగా ప్రస్తుతం అవైలబుల్ తర్వాత జిమ్మేదారు నావా ఊరికి ఫెస్టివల్ జిమ్మేదారు నావా ఇచ్చి సందర్భంగా మీకు సందర్భం వెచ్చేమంతాను కాబట్టి బోర్గిరి బట్టే పరిస్థితి అవసరం సరే నా సమాజం అయి నా దుసర సమాజం అయి బోర్గిరి అయి బాతలు తగిలి వాతిగిరే నన్ను ముందస్తుగా నేను 10 లక్షంగా ఆశయమంత గితిగిరే ముందస్తుగా ఎల్ఓసి సర్టిఫికేట్ తీసుకుని ప్రాణం బతికి వెళ్ళి జిమ్మేదారు నావా కాబట్టి ఈత లాసి నేను మందం కాబట్టి నేను మా రోడ్తు లాసి నేను మా ఊరు डी साहब वातरिगे నేను మా ఊరు కాంట్రాక్టర్ ముత్త సాబ్గిరికి వాతరిగే వాటికే अलगना बतो इब्बंदुलु कన్నా समदिरगटावा आगा प्रपोजल आवकित मालेड अद्गिरे शासनासर मंता अनि बगैतिगे नारेल होता अगडाल्तानी मल्ल लक्करम वेरिगिरे
ಅಗಗಿರಿ ಬೀಳ್ತಾರಿ ಕಿಸ್ಕೊನು ಅದೇನು ಪೂರ್ತಿ ಸಿಕ್ಕಿವಲ್ ಜಮೀನ್ದಾರ್ ನಾವ కాబట్టి బత్తాలు మత్తగిరి రోక్సెల నాకుమదను రోడ్ సెలగా నాకుమదను ఏర్ సెలవు నాకుమదను అవుకున్న సమస్య పరిష్కారం భద్రమంతంగా ఊరు సందీకులాసి కేఎల్లాసి బద్ నాకు నాగ మత్తచ్చోర్గిరి కేఎల్లాసి నాకు సిద్ధంగా మంత్రి కోరుకుంచరే